స్కాలర్షిప్ కోసము ఈరోజు ఇక్కడ 13వ రోజు రిలే నిరాహార దీక్ష చేస్తున్నాము. నేను ఉన్నాను, నేను విన్నాను అనే మీ మాట మేము నమ్ముకొని మేము మా పిల్లల్ని విదేశాలకు పంపిస్తున్నాము. అందుకనే మేము ఈ రోజు వరకు ఎక్కడా కూడా వ్యతిరేకంగా కానీ ఎటువంటి మీ మీద ఏ దురభిప్రాయం లేకుండా మేము ప్రయత్నం చేస్తున్నాము. మీ వరకు చేరితే మా సమస్య పరిష్కారం అవుతుందని నేను మొట్టమొదటి చెప్తున్నాను. కానీ మీ వరకు మా సమస్యను చేరుస్తున్నారా లేదా అనేది మాకు అర్థం కాని పరిస్థితిలో ఉన్నాము. దయచేసి జగన్మోహన్ రెడ్డి గారు మా విద్యార్థులు ఇప్పటి వరకు వెళ్ళినటువంటి 165 మంది విద్యార్థులు ఉన్నారు. ఆ విద్యార్థులకు వెంటనే ఇంటర్వ్యూలు జరిపించి ఆ విద్యార్థుల యొక్క వీసాలు కూడా ఎన్నిక అవ్వబోతున్నాయి నెల ఆఖరికి. అది కూడా మీరు కాస్త పట్టించుకొని, ఎందుకంటే అక్కడ విదేశాల్లో వీసా టైం అయిపోయిందంటే పిల్లలు అరెస్ట్ చేస్తామని వాళ్ళు ప్రతిసారి అందరికీ ఫోన్స్ వస్తున్నాయి. అలాగే ఈ పాస్ లేని వాళ్ళు కూడా అదే సంవత్సరంలో 2019-20 వెళ్ళిన విద్యార్థులందరికీ కూడా ఈ పాస్ ఆన్లైన్ ఓపెన్ చేసి వాళ్ళకు కూడా ఈ పాస్ సౌకర్యం కల్పించి అందించాలని మేము మొత్తం పేరెంట్స్ ఉన్నామండి. 13 జిల్లాల నుంచి వచ్చి మీరు మా ఓటు వింటారని అడుగుతారు కదా మమ్మల్ని. మా బాధలు వినడానికి కూడా రావాలండి, లేదంటే నమ్మకాలు పోతాయి. ఓటు మీద కూడా మాకు నమ్మకం పోయే స్థితి ఏర్పడుతుందండి. తప్పకుండా మా యొక్క ఈ సమస్యను మీరు అర్థం చేసుకొని మీ యొక్క ఒక ఆఫీసర్ని పంపించండి. ఏంటి మా బాధ అని, లేదా అవుతుందా లేదా అవ్వదు అంటే ఇక్కడ ఉన్న వాళ్ళలో చాలామంది చచ్చిపోవడానికి కూడా రెడీగా ఉన్నారు ముఖ్యమంత్రి గారు. ఈ విషయం మీరు గమనించండి ఒకసారి. తప్పకుండా మా విద్యార్థులకి స్కాలర్షిప్ అందించాలని కోరుకుంటున్నాను. ఇక్కడ గుంటూరు కలెక్టర్ ఆఫీస్ దగ్గర 13 రోజులకి ఇక్కడ విదేశీ విద్య తల్లిదండ్రులు చాలా కష్టాలు, చాలా బాధలు, ఎండకు ఇక్కడ కూర్చొని మీరు ఏ విధంగా వాగ్దానం చేసినారో, ఏ విధంగా మీ మేనిఫెస్టోలో, మీ నవరత్నాలలో చెప్పిన విధంగా జీవో నెంబర్ 55 ప్రకారము కనీసం అంటే 162 మంది తల్లిదండ్రులు తమ బిడ్డలకు మీ యొక్క మాట మీద నమ్మకం ఉండి మాట తప్పను మడమ తిప్పను అనే మాట మీద మీరు ఎప్పుడు విజయమ్మ గారు అనేవాళ్ళు, మా బాబు ఏ విధంగా వాగ్దానం చేస్తాడో ఆ విధంగా పనిని పూర్తి చేస్తాడని. ఆ యొక్క ఆధారంతో మా పిల్లలను మేము విదేశాలకు పంపించినాము. ఇంతవరకు చాలాసార్లు మేము మీ ఎంతవరకు మాట చేర్చినాము. కానీ మీరు మా మాటను ఆలకించడం లేదు. ఎందుకు ఆలకించడం లేదు? మేము మీకు ఏం నష్టం చేసినాము? మేమందరం ప్రతి ఒక్కరు మాట్లాడుకొని కావాలి రావాలి జగన్ అని అందరము కుల మతాలు భేదం లేకుండా అందరూ మీకు ఓట్లు వేసి 151 సీట్లు మీకు తెప్పించే చాలా తక్కువ కాలంలో మీరు ఇంత చిన్న వయసులో ఇంత పెద్ద పోస్టుకు ఎదగలిగినారు. ఆంధ్రప్రదేశ్ ప్రజలందరూ మిమ్మల్ని చాలా అభిమానంతో ఆప్యాయతతో మిమ్మల్ని ఆదరించి ఇన్ని సీట్లు ఇచ్చి మిమ్మల్ని ముఖ్యమంత్రిగా చేస్తే మీరు ఈరోజు మమ్మల్ని అందరినీ రోడ్డు మీద వేసినారు. ఇది ఏమన్నా న్యాయమయ్యా? మీరే అంటూ ఉంటారు అంతా భగవంతుడు చూసుకుంటాడు, భగవంతుడు మీకు చూసుకోడా? మీకు ఎవరైనా నష్టం చేసే వాళ్ళకి చూసుకుంటాడా? ప్రజలకు నష్టం చేసే భగవంతుడు మిమ్మల్ని చూసుకోడా? కొద్దిగా ఆలోచించండి, కొద్దిగా ఆదరించండి. ఇన్ని రోజుల నుంచి కొంటే మీరు ఏ విధంగా మాకు స్పందన లేకుండా మీ కార్యాలయం ద్వారా కానీ, మీ మినిస్టర్ల ద్వారా కానీ, మీ ద్వారా కానీ ఎలాంటి స్పందన లేకుంటే మేము ఈ పాస్ అనేది తీసుకునేది గవర్నమెంట్తోనే కదా. ఆ ఈ పాస్ తీసుకొని ఇన్ని రోజులు ఈ విధంగా కష్టపడతా అంటే అందరూ ఇక్కడ ఉండే మొత్తం అందరూ ఆస్తులు, ఇల్లులు ఏమేమి అమ్ముకొని చాలా కష్టాలు, నానా బాధలు పడుతున్నారు. కాబట్టి మీరు దయవుంచి ఏ విధంగా వాగ్దానం చేసినారో ఆ విధంగా మాకు తొందరగా విదేశీ విద్య యొక్క స్కాలర్షిప్ వితరణ జరిపి అందరికీ విదేశీ విద్య డబ్బులు ఇస్తే ఆ పిల్లలు బాగుపడి మళ్ళీ
ఆంధ్రప్రదేశ్కి వస్తారు, లేకపోతే పిల్లలు అక్కడనే జైలులో బంధిస్తారు. వాళ్ళ సర్టిఫికెట్లు ఇవ్వరు, మా దగ్గర లక్షలు డబ్బులు లేవు, మాకు లక్షలు ఎవరు అప్పు ఇవ్వరు. ఈ విధంగా వాళ్ళు అక్కడ ఏడుస్తుంటారు. ఇక్కడ తల్లిదండ్రులు ఇంతవరకు చాలామంది తల్లిదండ్రులు చనిపోయినారు. ఇంకా మిగతా ఉండే వాళ్ళు కూడా చాలా తక్కువ బలంగా ఉండే వాళ్ళందరూ చనిపోతారు. ఈ ప్రజలందరూ చచ్చిపోతే ఈ ఉసురు